Next, another 2 marks question is infrastructural facilities. Infrastructural facilities means organization, structure and facilities. Organization, structure and facilities are called infrastructural facilities. Infrastructural facilities are very essence to every business enterprise. Means business organization ki infrastructural facilities and is very important. Infrastructural facilities are nothing but water kani or power, communication network. Means mobiles or net kuda kavalsi untadi and transportation facilities like bus facilities or van facilities is needed for the company or to the organization. Or bank and banks facilities, insurance facilities are predominant, means that makes strong. Predominant means that makes strong to the organization. E infrastructural facilities anevi better functioning ki important and also strength anedi ostadi by having infrastructural facilities. The entrepreneur of small business faces much difficulty. Means small business run chese entrepreneur means owner of the business organization. చిన్న తరహా చిన్న బిజినెస్ చేసేవాళ్ళు ఎక్కువగా ఫేస్ చేస్తారు డిఫికల్టీ ఇన్ అప్టైనింగ్ దీస్ ఫెసిలిటీస్. ఈ ఫెసిలిటీస్ ఉండడం కష్టమవుతుంది, వాళ్ళు మనీ స్పెండ్ చేయడం ప్రాబ్లం అవుతుంది. ద గవర్నమెంట్ ఆఫ్ ఇండియా హ్యాస్ టు టేకెన్ మెనీ స్టెప్స్ మీన్స్ అంటే ఏదైనా స్టెప్స్ వాళ్ళు తీసుకునేసి ఇన్ఫ్రాస్ట్రక్చరల్ ఫెసిలిటీస్ ప్రొవైడ్ చేయడం అనేది ఇంపార్టెంట్ ఈవెన్ ఫర్ ద స్మాల్ ఎంటర్ప్రీనర్స్ ఆల్సో. Like power, water, communication, network facilities, transportation facilities and bank and insurance facilities have to be there for the small organizations also. That is infrastructural facilities. Next, another 2 marks question is plant layout. Plant means here industry or organization. Here entrepreneur has to handle carefully. Means he have to handle the organization carefully. Entrepreneur means owner of the business organization. Is deciding the plant layout and installing the plant. Means he is under whatever the plant layout means. There is facilities. There is arrangement of facilities. He need to arrange the facilities. Whatever the plant layout means. Arranging the facilities and machines and staff he need to arrange properly. He have to decide the which machinery is better machinery and which machinery will be working and which type of staff he need. That he have to plan everything. Planning or arrangement of machines, facilities and staff is called plant layout. Plant layout should be suitable to achieve efficient and uninterrupted production. And uninterrupted production means production anedi disturb problem lekunda continuous ga production avvali ante the plant layout is needed. A proper plant layout is one that leads to optimize యూటిలైజేషన్. మీన్స్ అది యూస్ చేసుకోవాలి అంటే ప్లాంట్ని సరిగ్గా అండ్ ఆర్గనైజేషన్ కరెక్ట్గా రన్ అవ్వాలి అన్న మెషిన్స్ అండ్ ఎక్విప్మెంట్ అండ్ స్పేస్ అంటే స్ట్రక్చర్ ఈజ్ ఇంపార్టెంట్. సో ఇట్ షుడ్ బి ఆల్సో రెడ్యూస్ ద ఛాన్సెస్ ఆఫ్ డిలేస్ అండ్ బాటిల్ నెక్స్. డిలేస్ అంటే ఏదైనా ప్రొడక్షన్లో ఫ్యాక్టరీ ప్రొడక్షన్లో మెటీరియల్ ఏదైనా ప్రొడక్ట్ చేయడంలో ప్రాబ్లం కాదు, డిలే కాదు, లేట్ కారు. అండ్ బాటిల్ నెక్స్ మీన్స్ స్టాపింగ్ ఇన్ మిడిల్లో స్టాప్ చేయడం కూడా ఉండదు. ప్లాంట్ లేఅవుట్ మీన్స్ అరేంజ్ చేసుకోవడం వలన అన్ని ఫెసిలిటీస్ అంతా స్టాఫ్ అండ్ మిషన్స్ని అరేంజ్ చేయడం ఈజ్ ఇంపార్టెంట్ బై ద ఎంటర్ప్రూనర్. నెక్స్ట్ అనదర్ 2 marks క్వశ్చన్ ఈస్ సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్. సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ ఈస్ నథింగ్ బట్ దర్ ఈస్ అ లీగల్ డాక్యుమెంట్. మీన్స్ దర్ ఈస్ అ డాక్యుమెంట్ ఆఫ్ ఆర్ లైసెన్స్ దట్ ఈస్ ఇష్యూడ్ బై ద స్టేట్ గవర్నమెంట్. మీన్స్ దట్ ఈస్ అ లీగల్ డాక్యుమెంట్ విచ్ ఈస్ నీడెడ్ ఫర్ ద ఆర్గనైజేషన్. మీన్స్ దట్ ఈస్ లీగల్లీ అంటే లీగల్ ఫార్మాలిటీస్ అన్నీ ఫుల్ చేసినట్టుగా అంటే కంప్లీట్ చేసినట్టుగా డాక్యుమెంట్ దట్ ఈస్ ఆర్ లైసెన్స్ దట్ ఈస్ సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ మీన్స్. మీన్స్ వాట్ ఎవర్ ద రిజిస్టర్ విల్ స్క్రూటినైజ్ ద డాక్యుమెంట్. స్క్రూటినైజ్ అంటే అన్నీ వెరిఫై చేస్తాడు డాక్యుమెంట్స్ అన్నీ, ఏ టైప్ ఆఫ్ ఆర్గనైజేషన్, ఎంత స్టాఫ్ అండ్ ఎంత మిషనరీ అవన్నీ కూడా అందుబాటులో ఉన్నాయా లేదా, అంతా కరెక్ట్గా ఉందా లేదా ఆర్గనైజేషన్ అని చెప్పి చెక్ చేస్తాడు డాక్యుమెంట్స్లో. ఇఫ్ హీ సాటిస్ఫైడ్ హీ విల్ ఎంటర్ ద నేమ్ ఆఫ్ కంపెనీ అండ్ హీ విల్ ఎంటర్ ద నేమ్ ఆఫ్ కంపెనీస్ మిగతా కంపెనీస్ లిస్ట్లో నేమ్ ఎంటర్ చేస్తారు ఇన్ ద రిజిస్టర్ ఆఫ్ కంపెనీస్ అంటే అన్ని కంపెనీస్లో ఈ కంపెనీ కూడా ఎంటర్ చేస్తారు. దెన్ హీ విల్ ఇష్యూ ఏ సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్. అతను
సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ సర్టిఫికేట్ని ఇష్యూ చేస్తారు. ద మూమెంట్ దిస్ సర్టిఫికేట్ ఈజ్ ఇష్యూడ్ ద కంపెనీ అక్వైర్ సపరేట్ లీగల్ స్టేటస్. మీన్స్ అప్పుడు సపరేట్గా లీగల్ స్టేటస్ వస్తుంది వాట్ ఎవర్ సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ ఇఫ్ కంపెనీస్ అప్టెండ్. ద సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ బేస్ అ సీరియల్ నెంబర్. అంటే సర్టిఫికేట్ ఆఫ్ అంటే లైసెన్స్లో ఏమేమి ఉంటాయి అంటే సీరియల్ నెంబర్ ఉంటుంది, అంటే కంపెనీ సీరియల్ నెంబర్, డేట్ ఆఫ్ ఇన్కార్పొరేషన్ అంటే ఎప్పుడు ఇచ్చారు సర్టిఫికేట్, అండ్ సిగ్నేచర్ అండ్ సీల్ ఆఫ్ రిజిస్టర్ ఆఫ్ కంపెనీస్. అన్ని కంపెనీస్ కలిపి రిజిస్టర్ ఉంటాడు కదా, అతని సీల్ అండ్ సిగ్నేచర్ ఉంటుంది. అండ్ ఇట్ ఈస్ అ కన్క్లూజివ్ ప్రూఫ్, అంటే ఎండ్ రిపోర్ట్. దట్ ఈస్ ఎండ్ రిపోర్ట్ అంటే అన్ని ఆర్గనైజేషన్ ఫెసిలిటీస్ అండ్ స్ట్రక్చర్ అన్నీ కరెక్ట్గా ఉన్నాయి అని చెప్పే ప్రూఫ్ దట్ ఈస్. అండ్ దర్ ఈస్ ఎ లీగల్ ఫార్మాలిటీ అండ్ విచ్ ఈస్ నీడెడ్ ఫర్ స్టార్టింగ్ ద బిజినెస్. అండ్ దట్ ఈస్ సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ ఇట్ ఈస్ ఎ లీగల్ డాక్యుమెంట్ అండ్ లైసెన్స్ ఇష్యూడ్ బై ద స్టేట్ గవర్నమెంట్. నెక్స్ట్ అనదర్ 2 marks టాపిక్ దట్ వీఆర్ గోయింగ్ టు డిస్కస్ in third chapter is social responsibility of the business. Social responsibility is nothing but is a voluntary effort. Means ma evariki vallu voluntary ga vallu kachithanga effort chupichi kashtapadi on the part of business to take various steps to satisfy. Means satisfaction ivvadaniki voluntary ga effort pedtharu and the expectation of different interest groups. ఎవరైతే ఇంట్రెస్ట్ చూపిస్తారో బిజినెస్ ఆర్గనైజేషన్ మీద అండ్ ఆ బిజినెస్ నుంచి ఎక్స్పెక్ట్ చేస్తారో, ఎక్స్పెక్ట్ని ఫుల్ఫిల్ చేయడానికి ఎంటర్ప్రూనర్ అతని స్వయంగా కష్టపడతాడు. అండ్ దట్ ఈస్ కాల్డ్ సోషల్ రెస్పాన్సిబిలిటీ. ఎవరు ఇంట్రెస్ట్ గ్రూప్స్ ఎవరు అంటే దట్ మే బీ ఓనర్స్, ఇన్వెస్టర్స్, ఎంప్లాయీస్, కన్స్యూమర్స్, గవర్నమెంట్ అండ్ సొసైటీ ఆర్ కమ్యూనిటీ. The activities of business towards the welfare of society and goodwill and reputation for the business. అంటే ఇలా యాక్టివిటీస్ సోషల్ రెస్పాన్సిబిలిటీగా తీసుకుని యాక్టివిటీస్ చేయడం వలన వాళ్ళ కంపెనీ ఫేమ్ అవుతుంది అండ్ విల్ అంటే నమ్మకం అనేది ఎక్కువ అవుతుంది. ఎవరికి ప్రజలకి ఆర్ ఎంప్లాయీస్ అంటే స్టాఫ్ మెంబర్స్కి ఆర్ ఇన్వెస్టర్స్ అంటే ఎవరైనా మనీ స్పెండ్ చేసే కంపెనీ మీద వాళ్ళకి ఆర్ ఓనర్స్కి అందరికీ దాని మీద ఇంట్రెస్ట్ అనే కంపెనీ మీద ఇంట్రెస్ట్ అనేది వస్తుంది. అండ్ దట్ ఈస్ ద సోషల్ రెస్పాన్సిబిలిటీ ఆఫ్ ద బిజినెస్. ఇన్ తెలుగు దట్ ఈస్ సామాజిక బాధ్యత. సోషల్ రెస్పాన్సిబిలిటీ ఆఫ్ బిజినెస్ మీన్స్ సమాజం యొక్క అరుదైన వనరులను ఉపయోగించుకుంటూ ప్రభుత్వం ఏర్పరిచిన సదుపాయాలను ఉపయోగించుకునే వ్యాపార సంస్థలు తాము సంపాదించిన లాభాన్ని కొంత మొత్తాన్ని సమాజం యొక్క శ్రేయస్సు ఖర్చు చేయడం వ్యాపార సంస్థల సామాజిక బాధ్యత అంటారు. ఆధునిక కాలంలో వ్యాపార సంస్థలు వినియోగదారుల పట్ల, ఉద్యోగుల పట్ల, సమాజం పట్ల బాధ్యతను కలిగి ఉండాలి. అదేవిధంగా వాతావరణ కాలుష్యం, నిరుద్యోగం, సమగ్ర ప్రాంతీయ అభివృద్ధి మొదలగు అంశాలపై దృష్టిని కేంద్రీకరించాలి. నెక్స్ట్ దట్ ఈస్ సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ అంటే తెలుగులో కంపెనీ రిజిస్ట్రేషన్కై సమర్పించిన పత్రాలను రిజిస్టర్ తనిఖీ చేశాక అతడు సంతృప్తి చెందితే కంపెనీల రిజిస్టర్లో పేరు నమోదు చేస్తాడు. తర్వాత ఆయన ఇన్కార్పొరేషన్ సర్టిఫికేట్ జారీ చేస్తాడు. ఆ మరుక్షణం కంపెనీ ప్రత్యేక చట్టబద్ధ హోదా పొందుతుంది. ఈ సర్టిఫికేట్ ఒక సీరియల్ నంబర్, డేట్ మరియు రిజిస్టర్ ఆఫ్ కంపెనీ యొక్క సంతకం మరియు సీల్ కలిగి ఉంటుంది. పబ్లిక్ లేదా ప్రైవేట్ కంపెనీ సర్టిఫికేట్ ఇన్కార్పొరేషన్ ఇచ్చిన తర్వాత వ్యాపారాన్ని ప్రారంభించాలి. కానీ పబ్లిక్ కంపెనీ వ్యాపారం ముందే ప్రారంభమవుతుంది. ప్లాంట్ లేఅవుట్ అంటే తెలుగులో ప్లాంట్ లేఅవుట్ను వ్యవస్థాపకుడు జాగ్రత్తగా రూపొందించుకోవాలి. ఇది సమర్థవంతంగా నిరాటకంగా ఉత్పత్తి కొనసాగడానికి అనువుగా ఉండాలి. ప్లాంట్ లేఅవుట్ అనేది కార్మికులు, యంత్రాలు, స్థలం మొదలగునవి గరిష్ట స్థాయిలో ఉపయోగించుకునే అవకాశం కల్పిస్తుంది. ఉత్పత్తి ప్రక్రియలో ఆలస్యాన్ని మరియు ఆటంకాలను తగ్గిస్తుంది. ప్లాంట్ లేఅవుట్ అనేది లభ్యమయ్యే స్థలం, ఉత్పత్తి స్వభావంపై ఆధారపడి ఉంటుంది. టుడే వీఆర్ గోయింగ్ టు డిస్కస్ 2 marks క్వశ్చన్స్ ఇన్ 3rd chapter ఆఫ్ GFC. ఫస్ట్ 2 marks క్వశ్చన్ దట్ ఈస్ జాయింట్ హిందూ ఫ్యామిలీ బిజినెస్.
means joint Hindu family business means family. Family is a group of members who live together. It's called family. And joint Hindu family business means based on Hindus customs. Customs means paddhatulu, means and traditions. Traditions means sampradayalu. Hindu sampradayalu and customs nubatti. The business of members of family to live together is called, means family members, that is a business who live together is called, and a family members andaru oka daggara kalisi jeevinchadanni joint Hindu family business ani cheppantaru according to the Hinduism. In this business, membership is obtained through birth. Ante birth nunchi membership ante family lo member aipotaru. The family elder is called manager, means elder ante father. Father ante father is called manager. He is ante owner of the family, while the rest of the members are known as cousins. Ante meetha vallandani cousins ante vaalla brother daughters aithe cousins ani cheppi, or brother father brother sons aithe cousins ani cheppi antam, or co-heirs. Co-heirs means that is varasulu kuda. Co-heirs are nothing but varasulu. ఆస్తికి వారసులు కూడా ఆరు వాళ్ళ వారసులు కూడా ఉంటారు. ఇక్కడ ఫ్యామిలీ మెంబర్స్ అండ్ ఫ్యామిలీ మెంబర్స్లో కజిన్స్ ఉండొచ్చు అండ్ వారసులు ఉంటారు. అండ్ ద ఫ్యామిలీ ప్రాపర్టీస్ అప్టైన్ ద రైట్ ఆఫ్ ఇన్హెరిటెన్స్, మీన్స్ ఇన్హెరిటెన్స్ మీన్స్ వారసత్వం ఎవరికి వస్తుంది అంటే ఆఫ్టర్ ద డెత్ ఆఫ్ మేనేజర్ ఆర్ ఓనర్ హీ యాక్ట్స్ యాజ్ ద ఎల్డెస్ట్ ఓనర్, మీన్స్ ఎల్డెస్ట్ ఓనర్ ఎవరంటే మోస్ట్లీ ఫాదర్. ఫాదర్ ఈజ్ ద ఎల్డెస్ట్ ఓనర్ ఆఫ్ ద ఫ్యామిలీ. ఇఫ్ ద కోహియర్ డైస్, కోహియర్ మీన్స్ వారసులు ఎవరైనా చనిపోయినా కూడా, అంటే ఫాదర్ తర్వాత వారసులు ఎవరైనా చనిపోయినా కూడా, హిజ్ విడోడ్ వైఫ్, విడో వైఫ్ ఉంటే దట్ షీ గెట్ ద రైట్ టు ప్రాపర్టీ. ఇక్కడ జాయింట్ హిందూ ఫ్యామిలీ బిజినెస్ ఈజ్ నథింగ్ బట్ ఫ్యామిలీ. ఇన్ ఫ్యామిలీ ద మెంబర్షిప్ ఈజ్ అప్టైన్ బై బర్త్ ఇట్ సెల్ఫ్. ఇన్ ఫ్యామిలీ ద కజన్స్ విల్ బీ దేర్ అండ్ కోహియర్స్ విల్ బీ దేర్ అండ్ వాట్ ఎవర్ ద ఇన్హెరిటెన్స్, ద రైట్ ఆఫ్ ఇన్హెరిటెన్స్ విల్ బీ having for the eldest owner, means father will be having the right for the property. If he dies, the co-heirs and the varasulaki property may the right ostadi, and or to his wife or widowed wife may have the right to property. Widowed wife gani or varasulaku gani ravachu property. That is joint Hindu family business.